형님, 그리 좀. 형님, 그리 좀. 야, 방장 좀 올렸어? 야, 야, 정지인, 정지인. 안전배구리 미체결. 야, 방장 좀 올렸어? 과상승 방지 장치 미확인. 야, 야, 정지인, 정지인. 고소 작업대 과상승 방지 장치 미확인으로 인해 발생한 사고. 고소 작업대 과상승 방지 장치 미확인으로 인해 발생한 사고. 높이 45cm 이상 설치합니다. 고소 작업대 상승 시 상부를 확인합니다. 운전원 탑승 시 안전배구리를 체결합니다. 고소 작업대. 고소 작업대. 고소 작업대. 한글자막 by 한효정